썸이란 노래를 불렀어요. 썸! 너 그때 있었어? 나 있었어요. 나도 다 나갔었는데? 아니, 우리 이제 노는다니까. 아니, 왜냐하면 우리는 하도 자주 보냈는데 처음 예능 가셔서 내가 너무 기대했는데 노래도 저렇게 부르셨어요. 요즘 따라 내 꿈은 정말 너무 아쉬워서 더 보고 싶은데. 오광록씨를 모셔놓고 그렇게 빨리 보냈는데. 처음 못 봤어요. 한 번. 한마디만 보내주셨어요. 그때 썸이란 노래를 잘 못하셔서 떨어졌는데 진짜 말 나온 김에서 선생님 한번 썸을 오광록 썸! 와! 와! 요즘 따라 내 거긴 내 내 거 아닌 거 아닌 제 눈빛처럼 와! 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 와!